राज्यजुरी पालन हल पवित्र ईद उल फितर गुवाहाटीर ऐतिहासिक आटगांव कबरस्थान ईदगाह मैदान पवित्र ईदर समूहिया नामाज आज राज्यजुरी पालन हल पवित्र ईद उल फितर पवित्र रमजान एमहिया रोजार अंत विश्वर विभिन्न प्रान महानगरी इसलम धर्मवलम्बी लोकसले महानगर विभिन्न ईदगाह तथा मस्जिद समूहिया आदाय कर पवित्र ईद उल फितर नामाज শান্তি ভাতৃত্ববোধ সম্প্রীতির বার্তার মহানগরীর ঐতিহাসিক আটগাঁও কবরস্থান ঈদগাহ ময়দানতো আদায় দিয়া হল ঈদর নামাজ উল্লেখযোগ্য কোভিড সৃষ্ট পরিস্থিতির বাবে বিগত দুটা বছরে ঈদর নামাজ সমূহীয়াকৈ আদায় করার পৰা বিৰত থাকিবলগীয়া হৈছিল শেহতীয়াভাৱে এইবেলি পুনৰ পূৰ্বৰ সমূহীয়াভাৱে ঈদৰ নামাজ আদায় কৰিবলৈ পাই স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিল ঈদগাহ ময়দানত উপস্থিত সমূহ ধৰ্মপ্ৰাণ ৰাইজ সোমবাৰে ঈদৰ জোন নেদেখাৰ পৰিপ্ৰেক্ষিতত মংগলবাৰে সমগ্ৰ দেশজুৰি পালন কৰা হৈছে ঈদ উল ফিতৰ উল্লেখযোগ্য দেশৰ সকলো প্ৰান্ততে আজি একেটা দিনতে অনুষ্ঠিত হৈছে পবিত্ৰ ঈদ যেন দুটা বছৰৰ বিৰতিৰ পাছত সকলোৱে অংশ ললে ঈদৰ এই সমূহীয়া নামাজত পৰস্পৰে পৰস্পৰক কৰিলে আন্তৰিকতাৰ আলিংগন বিলালে শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ বাৰ্তা আল্লাহ ঈশ্বৰে কৈছে যে আজিৰ দিনটো আনন্দ কৰিবলৈ ৰাইজক কৈছে আৰু সমূহ অসমবাসী ৰাইজ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক আমাৰ কবস্থান গুৱাহাটী কবস্থান কমিটি যিটো আছে আটগাঁৱত এই কমিটিৰ তৰফৰ পৰা সকলোকে ঈদ মোবাৰক জনাইছোঁ আৰু বিশেষকৈ আজিৰ দিনটো হ'ল মিলাপ্ৰীতিৰ দিন আজিৰ দিনটো হ'ল সকলো ধৰ্ম ধৰ্মাৱলম্বী যত যিমান পৃথিৱীত মানুহ আছে সকলোৰে লগত আদৰ মৰম চেনেহৰ দিন গতিকে আজির দিনটোত সম্প্রীতি আৰু সদ্ভাব সকলোৰে থাকে যেন আৰু ৰাইজক এটাই অনুৰোধ যে আজি ৰাইজ ঈদৰ দিনাখন সকলোৰে লগত মুসাফা কৰে আৰু অভিনন্দন জনায় সেইটো মই কামনা কৰোঁ আৰু আমাৰ কমিটিৰ তৰফৰ পৰা যিখিনি আয়োজন কৰা হৈছিল তাতে আমাৰ আটগাঁও কবস্থানত যি মসজিদ আছে তাৰে পেছ ইমাম সাহেব তেখেতে ঈদৰ নামাজ সম্পন্ন কৰিলে গতিকে সকলো ৰাইজক আমাৰ কমিটিৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ আসসালামু আলাইকুম ৰহমাতুল্লাহ ও বৰকাতুহু আল্লাহ আসসালামু আলাইকুম ৰহমাতুল্লাহ আজি ঈদ উল ফিতৰ কা দিন হে বৰি আজি ঈদৰ দিন হয় বহু খুশিৰ দিন সঁচাকে বহু খুশি কাৰণ আমি সকলোৱে আনন্দিত হৈ ঈদৰ নামাজ পূৰা হ'ল ইতিমধ্যে গতিকে আমি সকলোৱে খুশি হয় আৰু আজিৰ দিনত আমি নামাজৰ পিছত সমূহ ৰাইজলৈকে দোৱা দুৰুদ হৈছে গতিকে আল্লাহ তাবাৰক ৱা তাআলা জাল্লা শানুহুৱে ভাৰতত শান্তিময় সুকুনময় সকলোকে বাস কৰাৰ তৌফিক দিয়ক আজিৰ দিনত সকলোৰ কাৰণে দোৱা হৈছে গতিকে আজি বৰ খুশিৰ দিন হয় এইখিনি ক'ব লাগিব নাহমাদুহু ওয়া নুছাল্লি আলা হাবিবিল কারীম ওয়া আলা আলিহি ওয়া সাহাবিহি আজমাইন আম্মা বাদ ফাউযু বিল্লাহি মিনাশ শাইতানির রাজীম বিসমিল্লাহির রহমানির রহিম ওয়া লা তুকাব্বিরুল্লাহ সাদাকাল্লাহুল আযীম আজ এক মহিনে কে রোজে কে বাদ সারে মুসলমান পুরে দুনিয়া মে ঈদ উল ফিতর কি নামাজ আদা কিয়ে হ্যায় اور آج سارے مسلمان اللہ کی بارگاہ میں مہمان ہیں آج اجرت لینے کا دن ہے اور خود اللہ تبارک و تعالیٰ ارشاد فرماتا ہے کہ آج میں اپنے بندوں کو اجرت دیتا ہوں اور اس کے بارے میں رسول کریم صلی اللہ علیہ وسلم نے بھی ارشاد فرمایا ہے کہ آج کا دن جو ہے وہ اجرت کا دن ہے یہی وجہ ہے کہ فرشتے جو ہیں سارے راستوں پہ موجود ہوتے ہیں اور ندا لگاتے ہیں کہ اپنے رب سے جو بھی مانگنا ہے جس قدر مانگنا ہے
जहाँ तक मांगना है मांगो और अपनी उजरत लेकर अपने घर की तरफ लौट जाओ। तो आज का दिन बड़ा ही अजीम दिन है और बिलखुसूस मैं सारे दुनिया के मुसलमानों को और हिंदुस्तान के मुसलमानों को ईदुल्फ़ितर की मुबारकबादी पेश करता हूँ और दुआ करता हूँ बारगाह रब्बुल इज़्ज़त में कि रब्बे करीम पूरे हिंदुस्तान में अमन सुकून अता फ़रमाए, सारे लोगों को भाईचारगी के साथ रहने की तौफीक और रफ़ीक अता फ़रमाए। वाखिर दावाना अल्हम्दुलिल्लाह रब्बिल आलमीन। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहु। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहु। दो साल के बाद आज इज्तमाही तौर पे ईद मनाने का मौका मिला है, इससे बड़ी खुशी की क्या बात है। आज हम लोग इज्तमाही तौर पे ईद उल फितर आठ गांव कब्रिस्तान मस्जिद में मनाए हैं और आलम इस्लाम को मुबारकबादी पेश करना चाहता हूँ और तमाम लोगों को अपनी तरफ से अराकीन की तरफ से ईद की बेशुमार खुशियाँ और मुबारकबादी देता हूँ। अल्हम्दुलिल्लाह 30 रोज़े मुकम्मल हुए और सबसे खुशी की बात यह है कि पूरे हिंदुस्तान में एक बारगी ही आज की तारीख में ईद मनाई गई है, वरना अक्सर व बेशतर जो है 19-20 हो जाता है, मगर अल्हम्दुलिल्लाह दो साल के बाद इज्तमाही तौर पे ईद मनाई गई और सारे लोग एक ही साथ जो है एक ही तारीख में ईद मनाए, यह सबसे खुशी की बात है। अल्लाह की बारगाह में दुआ गो हूँ कि मौला तबारक व ताला आलम इस्लाम को खुश रखे और बिलखसूस हिंदुस्तान के जितने भी लोग रहने वाले हैं तमाम को अमन सुकून के साथ ज़िंदगी गुजारने की तौफीक अता फरमाए। अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहु। न्यूज़ डेस्क रिपोर्ट, करंट एंड असम।